สวัสดีครับ สวัสดีจ้า พ่อแม่พี่น้องสู่ผู้สู่คนนำเด้อจ้า บ่ว่าสิเป็นพี่น้องฝั่งไทย ฝั่งลาว และต่างประเทศ มื้อนี้ก็มาพบมาพ้อกับช่องฮักนกแชนแนลคือกันเด้อจ้า คือกันเด้อครับ มื้อนี้ครับ มื้อนี้มาครบทีมครับ มื้อนี้ได้เป็นเมนูขาพะโล้ พี่น้องเอ้ย พ่อดำต้มเปื่อยๆ ครับ ขาหมูพะโล้ เบิ่ง โอ้ เบิ่งดิ โคตรใหญ่เลย โคตรใหญ่เลยน้องกันว่า พ่อดำต้มเองครับ ได้มาขาหนึ่งครับ เอามากินกับแจ่วซีฟู้ดแน่ อันนี้ก็คือ กระเทียมโทนจ้า โอ้ย กระเทียมโทน มีขายบ่ครับ พี่น้องอยากกินนำ มีขาย มีจ้า เฮ็ดอะไรจังสิได้กิน ทักเพจจ้า ทักว่า บอกเพิ่นติ เพิ่นซื้อบ่เป็นเด้หั่นน่ะ อันตอนแรกให้คอมเมนต์ว่าสนใจกระเทียมโทน เดี๋ยวน้องนุ่นสิเข้าไปตอบเอง โอ้ จ้า สนใจกระเทียมโทน ครับ ได้เป็นผักคะน้ายอดใหญ่ๆ งามๆ ครับ เบิ่ง อวบๆ เอามาแกล้ม ลวกเรียบร้อยคือกันครับ เบิ่ง คั่วได้บัดพ่อดำ โป๊ด แซ่บ ยามมื้อแลงครับมื้อนี้ ได้มาครบทีม โอ้ พี่น้อง โชว์ติบข้าวพี่น้องเนาะ โอ้ โชว์ติบข้าว เพิ่นนึ่งข้าวครับมื้อนี้ โคตรขาวเลยในกล่องอะ โคตรขาวเลย โคตรขาวเลย เอ้า ลงมือเลย ในกล่อง น้องกัน น้องว่ายครับ แซ่บๆ ลงมือได้เลย อย่าว่าใส่ บ่หลายใหญ่ห้างดอกพี่น้องเอ้ย มันหิวข้าวครับ ฮ้อน ๆ ข้าวฮ้อนๆ ทีแรกว่าสิหุงข้าว ยัง พี่น้อง ฮ้อนอยู่เลยอะ เอามากินกับข้าวขาหมู น้องวุ่นว่าเว้าไทยนะพ่อดำ ว่าซั่น พี่น้องขอมาครับ ว่าให้เว้าไทยแหน่ ว่าซั่น จักคลิป กินข้าวเหนียวก่อน กินข้าวเหนียวก่อน บ่ได้ครับ เอาเลยครับน้องกัน ลงมือ นี่เขากินหม่องนี้ก่อนนะ นี่ เอ้า ก็ดึงมาขนาดนั้น เอ้า มันได้อะ ปาดมือกันนะพ่อดำ ปาดมือพร้อม เอาคำหน่อยเด้อ กันเจียว เอาหนังมัน คำใหญ่นั่ง เอาหนังมัน กันเอาคำหน่อยก่อนเด้อ มันสิติดคอกัน บ่ติดดอกครับ เอาเนื้อบ่หรือเอาหนัง ฮะ นี่ อู้ย เอาเนื้อดีกว่า แซ่บครับตอนนี้ เอาเนื้อ เนี่ยคือคำในอะ เอามาลองกันก็เฮ็ดคำน้อยเอา นี่หนังเอา เฮ้ย ตัวนี้ก็มีเหรอ อันนี้เขากินใบมัน มันบ่พ่อดำ อันหนังมันคือหยัง ใบ อันนั้นกวางตุ้งแม่นบ่ อันนี้ผักกาดดอกครับ ครับ ปัดเนื้อนะ เพื่อจะเอามีดมาปาดนำครับ พอได้งัดได้แงะเพิ่นว่า โอ้โห เนื้อเป็นเนื้อเลยมื้อนี้ โอ้ ซอก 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 คือมันดีแท้วะ ซอกหลายเทื่อแล้ว ถืกใจคนอ้วนเลยแหละนี่ ป๊อด เนื้อครับ เนื้อ บ่กินหลายเดี๋ยวย้านอ้วน เฮ็ดคำใหญ่ๆ พี่น้องเบิ่งนะครับ บ่ได้พบพ้อกันแต่เฮิง อ่ะ คนจ่อย เนื้อๆ กับน้องกัน เนื้อๆ กับน้องกัน แม่น คำแรกผ่านแล้ว คำแรกผ่านแล้วบ่ครับ มา พี่น้องผู้ลดหุ่นครับ โอ้ย มักแท้ๆ พ่อดำนี่ เอา เบิ่ง ตอนใหญ่ๆ เลยครับ ลมปากบ่น้อพี่ เอา เพื่อพี่น้องผู้ลดหุ่นได้นี่นะ ข้อนี้เด้อ แซ่บ แซ่บสุดยอด แซ่บที่สุด จับแนวแล้ว ไข่ก็มีได้น้องกันเอาบ่ ไข่ แบ่งเด้อ แบ่งหรือว่าไง เอาพูดนวลเลยเฮา นี่ คือว่า มื้อนี้รับผิดชอบเป็นไข่ผู้ละหน่วยครับ คือแล่นดีแท้ไข่พ่อดำ กันเอาผักไข่ว่า นี่ เบิ่งพ่อดำสิกินให้เบิ่ง ของ เฮาก็จ้ำแจ่วครับนี่ เบิ่งพ่อดำสิกินให้เบิ่งเด้อ โมมแล้วครับ อย่าโมมมันสิติดคอเหรอ โมมเดี๋ยวก็ติดคอดอก เฮ้ย กินหมด อย่าพาพ่อดำหัว มันสิคา คอ นำกันแล้วครับบัดนี้ กันเบิดเร็วนี่ เอา เอาเลย เนี่ย น้องกันเพิ่นคือเพิ่นระมัดระวัง กินกับลำต้นมันนี่สุดยอด ไข่เหลืองน ำ ไข่แดง ไข่แดง อีกมันแดง ไข่เหลือง ปัดเห็นเนี้ย แบบแซ่บ แบบแซ่บ เนื้อขาวๆ เลย น้องหุ่นคือบ่จัดหนังเลยมื้อนี้ ไข่ อยากขาว อ้วนกว่าจังวะ ดันตัวนี้มันออกมาเลยเนี่ย มันไข่สีดำ ไข่สีดำก็มี ย่านอ้วนเฮาก็ลองผักคะน้าลงไปครับ บ่ นี่ครับ ผักคะน้ามันสิให้เฮาจ่อยบ่ แม่นครับ มันสิให้เฮาจ่อย เฮากินอาหารเยอะ ๆ ดูสิ มึง กินไข่ดำกันนะ พ่อดำพริกก่อน ไข่ดำกับเหมือนกัน เบิ่ง ดูสิ เบิดข้างหนึ่งแล้วครับ ไข่ดำ ต้องกินผักบางละ ใส่กับแจ่วเผ็ดๆ มันจั่งบ่เลี่ยน มันๆ มันๆ มื้อนี้ได้หลายโลอยู่ครับ มื้อนี้ หมายถึงน้ำหนักนะ แม่น น้ำหนักเพิ่มหลายโลมาอยู่แม่นบ่ แม่ พ่อดำว่าน้องหุ่นจ่อยบ่ จ่อยได้ จ่อยมึงเลย น้องหุ่นอะ สาวอวบเอว 24 แม่นบ่ 24 คนโอบ หวานครับ กระเทียมโทนดองเดือนห้า จำ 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 เดือนห้า เดือนใด จำ จำ ดองน้ำผึ้งเดือนห้า โอ้ ผิด เบิ่งสิปาดให้ นี่ กินข้าวแมงนี่ นี่ แซ่บ แซ่บ ให้จักโลครับ บอกพี่น้องเข้าไป 30,000 โล 30,000 โล บ่แม่นน้องกันหิวข้าวบ่น้อ ย่านอยู่ จนค่ำ บ่ทันได้กินฮอดข้าวว่าซั่น นี่แหละครับ วันหยุดมันก็อยากม่วนแน่น้อยครับ ลงมาม่วนอยู่ทุ่งนา ไปจูดต่อเฟืองเขาเจ้า มีบ่ เด้อ มันๆ เลยครับ ก้อนใหญ่แท้ โอ้ ตาย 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 มือ ก้อนใหญ่เขาเลย น้องอุ่นยันติดคอครับ อันนี้คือปลา แต่ก่อนน่ะบ่ย่าน แต่ตอนนี้ย่าน เอา ยุบเอาครับบาดนี้ แซ่บๆ ยังคล่องใจนำลำนี้อยู่ครับ อวบแฮง อื้อหือ นี่ ยอดอวบๆ นี่แหละมันคัก เออ บ่แม่น ผักหยังอะ ผักคะน้า ผักคะน้า บ่ฮู้นะ ใครจะ ต้มเบิดมื้อคือเก่า ก็ต้องเบิดมื้อแหละเนาะ เฮ้ย เฮ้ย จิ้ม เฮ้ย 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 กิน มาเบิดกินดีๆ แน่ แซ่บ เอาหมู เนื้อเน้นๆ เฮ้ย กินได้เยอะ ฉัน พอดีๆ พี่น้องฟังบ่ได้เข้าใจ หกหนึ่งนะดู หวาน จำได้แม่ เอ้า เฮ้ย ยังคำเขาลุ้นมือ อ่อนแฮง เอา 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 ขาหมูพะโล้ใส่ซาครับ ทรงเครื่อง เอ้า บ่อิ่มดอกมื้อนี้ ถืกเส้นหัวแล้วครับบาดนี้ สงสัยนอนเว็นก็บ่ได้นอนอยู่ หนูนอนเด้อ นอนแล้วตื่นมาเมื่อกี้นี้ แบบแซ่บมากเลยอะ เดี๋ยว พ่อดำกินเบิดปลาเลยครับ นี่เห็นคำใหญ่แม่งไง นี่ จับ เอา ขาดไปแล้ว เอาก่อนเสียง แบบเจ้า องุ่นบ่ทำงานซอยเลย ทำงานหน้าใด บ่กินซอยหมู่เลยมื้อ เอาเหรอ เนาะ น้องกัน น้องกันกินแซ่บแฮงครับมื้อนี้ ก็กินหกคำ โอ้ย พุ่นน่ะ หกคำ เจ็ด ปาดให้แน่ หนึ่ง มีตัวให้หมู่ปาดครับ เอา หนูก็กินเมื่อกี้นะหนู เนี่ย เด้งๆ ครับพุ่นน่ะ เนื้อ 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 นี่เลยครับ เอา วางแซ่บครับ เนื้อติดหนังติดมันครับ เอา คนจอย โอ้ย คนวุ่น คนจอยเอาบ่ เอาติดเนื้อติดมันคือเขาบ่ เอามัน บ่เอามัน กันเอามัน กันเอามัน กันแต่กันบ่เอามันปานใด เอาโลด มันแห้งก็ได้ มันแห้งแซ่บแฮงครับ มันแห้ง โอ้ กะกะเลยอะ เอาคนจอย มีแต่ไขมันเอาให้นะ วางมันแซ่บเนาะ เอาคันกาไม่ใช่อ่ะ คนเฮามันมักคนละแบบได้พอดำ ให้จากันก็ได้ เอ้ย ทำใหญ่ๆ กินให้เอฟซีเบิ่ง ได้เลย นี่ จำ นี่ เอาละ จึ้ม จึ้ม บอกภาษาอย่าง คือแบบเสียงหน่อยแท้ จักเป็นหยังครับ จักไปดีดท่าใดมา ลงฮอดคำเว้าเลยบัด เว้าดีๆ เด้อบัดนี้เด้อ สนุกสิหายเด้อครับ นี่ เออ มันก็เป็น แซ่บครับ เออ มันก็เป็น เป็นจ้ะ เป็นทหารบ่ หุ่นเขาเออว่าพยายามกัน ฮะ ใครบอกดังๆ เออว่าย อย่า อย่า อยากม่วนเนาะ อยากม่วนเนาะ ปึ้ง เอา ลายมัน เอากึ้ง เฮีย เอาแล้ว แซ่บๆ นำกันครับมื้อนี้ ผิดพลาดประการใดบ่ว่ากันครับ ความสุขเล็กๆ น้อยๆ ในการกินนะ กินไปนำหัวไปพร้อมครับ สร้างบรรยากาศในทุ่งไร่ทุ่งนา ทุ่งไร่ทุ่งนามีกันจักคน มีกันสี่คนครับมื้อนี้ เบิดทุ่งไร่ทุ่งนา อ่ะ เนื้อมัน น้องกันเชิญอย่างอีกครับ ระวังได้สีมา พอดำสิตาดให้ อุ้ย เนื้อ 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 ดึงมันก็ดึงได้อยู่หรอกครับ ก็ไม่เอาอย่างเดียว แซ่บ น้องกันอิ่มบ่ อิ่มแล้ว ไข่เด้ องุ่นเอาไหมครับ ผู้ละหน่วยมื้อนี้ ไข่ผู้ละหน่วยครับ เอามือออกไหม อยากนอนแล้ว ของไผอะ ของน้องกัน เฮ้ย คนจอยได้หรือยังไข่ผู้ละหน่วยนะ ฮะ เอาไข่ผู้ละหน่วย เอา กินคำใหญ่ๆ ครับ กินแบบ กินเบิดหน่วยครับมื้อนี้ครับ น้องงุ่นกับน้องวายสิกินให้เบิ่งครับ เบิ่งบาดนี้พี่น้องเอ้ย กินแล้วเหรอ เบิ่ง เดี๋ยว เอาซ้อนกัน ซ้อนกัน นี่ ไผสิเบิดก่อนกันครับ เอา หนึ่ง สอง สาม อื้อหือ น้องงุ่นเบิดครับ คำละหน่วย หน่วยละคำเลยครับ พี่น้องเอ้ย เป็นกำลังแรงอกแรงใจครับ ห้ามคายนะ เบิ่งเพิ่นกินฮูละคำ เบิ่งเพิ่นน่ะ เพิ่นก็คือบาบู ครับ แซ่บๆ นำกันครับมื้อนี้ ต้มพะโล้ขาหมูครับ ใส่ไข่นำ โอ้ คนจอยเครื่องหน่วยครับ คนอ้วนโมมเบิดหน่วยเลย แขนบ่ เอาพอแล้วไป มา เอา แซ่บๆ ครับ มื้อนี้ฝากพี่ตอนน้องเฮา ไข่ผู้ละหน่วยครับ เป็นหยังคือไห้ กินคำใหญ่กว่าหมู่ครับ ติดคอคือเก่า พี่น้องเอ้ย เอ้า ว่ามื้อนี้ระมัดระวังแบบใด ตอนแรกมันกินน้อยๆ เลย มันใช่ไหม ว่าสิเอาชนะหมู่พี่น้องเอ้ย เกือบตาย เอ้า ผิดพลาดประการใดบ่ว่ากันครับ สำหรับมื้อนี้ก็ฝากพี่ตอนน้องเฮานำเด้อครับเด้อ บ่ว่าสิเป็นกระเทียมโทนแหน่ครับ มื้อนี้เอามากินให้พี่น้องเฮาเบิ่งนำครับ หมูยอ แม่น แคบหมูไข่ หรือว่าพี่น้องสนใจเป็นไข่มดแดง หรือว่าอาหารตามฤดู ก็สิหามาขายพี่ให้น้องเฮานำครับ เอ้า สำหรับมื้อนี้ก็ขอให้พี่น้องเฮามีแต่ความสุขความเจริญครับ คิดสิ่งใด หวังสิ่งใด สมความมุ่งมาดปรารถนาครับ ร่ำๆ รวยๆ ถูกหวยรวยเบอร์ครับ สำหรับคลิปนี้ขอขอบคุณครับ